ರಕ್ತೇಶ್ವರ ಪಡೆಯಬರ್ತಾನೆ ನೂಲುಪಾಲು ನೂತಾಳಸುರ ಕೂಡಿರಾಜ ನಂಬಿ ಸಂಸಾರ ಸ್ವಾಮಿನ ಪನ್ನಡ ದೇವದ ಕಟ್ಟು ಅಡಾತ ಸಮಿಸ್ತರೆಲ್ಲ ಭೂಮಿ ತುಕೊಂಡ ಕನ್ಯಾ ವೃತ್ತೇಶ್ವರಿಗೆ ಮುಂಜಿರಾಜರೆಲ್ಲ ಪಡೆಯಬಹುದು ಕಾಲಾದಿಬೋದು ವರ್ಷಾದಿಬೋದು ಕಾಲಾದಿಬನ್ನಗ ಹಾರ್ತುಡು ಈಸಮಡು ಸಂಸಾರ ಗುತುರುಜಗಳ ಮೂರ್ತ ಕಲ್ಗಡೆ ಹಸರಬೇಡೆ ಕೂಡಿನ ಕೂಟ ಮತ್ತಿನ ಮದುವು ಮಾಡಿನ ಸಾರಿ ಕೇನಿನ ದಿನ ಕಡಪಾಯಿ ಕೈಲಿ ಜಪಡಾಯಿ ಬಂಡರ ಕುಡ್ಪಾಯಿ ಬಂಡ್ರಿ ಶಾಸ್ತ್ರ ಬಿಗಿತ ತಪ್ಪು ಇತ್ತನ ಉಪ್ಪಲ್ತೊಡೆ ಸೆತ್ತನ ಕಡಮರಾಜ ಬಳ್ಳೆ ಔಸ ಬುಸ ಉಳಮಡಿ ಸಣಿಸ್ತನ ಬಿದೆಮಡಿ ಈರ್ನ ಪೂಂದಿರಿಗಳ ಕಲ್ನ ಪೇರಿನ ಮಾಡ್ತಾರೆ ತಿತ್ತಿ ಬಡಿಯರ್ ಸಾರುತ್ತೆ ಆಲಿಸ್ ನೂಲುಪಾಲ ನೂತಾಸರ ಕೂಡಿರಾಜ ನಂಬಿ ಸಂಸಾರ ಸ್ವಾಮಿನ ಪನ್ನಡ ದೇವದ ಕಟ್ಟೆ ರಾಜ್ಯದವರೆಡೆ ಭೂಮಿ ತುಕೊಂಡ ಕನ್ಯಾ ವೃತ್ತೇಶ್ವರಿಗೆ ಎನ್ನಬಲ ಮುಂಜಿರಾಶ್ವರ ಭೂಮಿ ತುಕೊಂಡ ಕನ್ಯಾ ವೃತ್ತೇಶ್ವರಿಗೆ ಎನ್ನಬಹುದು
ಪಟ್ಟೊತ್ತಾಯ ಯಾನುಂದ
ಹಲವು ವರ್ಷಗಳ ನಮ್ಮ ನೇಮ ನೀಡಿಕೊಂಡು ಅವೇ ಕಾಕಡ ಓಡಿ ಬೆಳೆದು ದುರ್ಗಾ ಹೋಮ
పదాయి కొట్టుడు కొండ కొన్నగా ఒడి కొట్టుటే ఆనంద కొండ ఒడి ముడుటే ఆనంద కొండ పసల జలుడు కొండ కొన్నగా ఒడి పసలే ఆనంద కొండ కుమార్ బర్గడ కొండ కొన్నగా ఆనంద కొండ మానికారాలు కొండ కొన్నగా తిరవలే ఆనంద కొండ నాలుగు ఎంగేదా నట్టు కొన్నగా గంట మాకాలవే దెయ్యారండ ఆనంద కొండ ఓ పన్నుడు వీరునిగా ఊరుడిలాగే ఆనంద కొండ నన్ను అడగనా దంకరాజద ఉట్టుంది కొండ బడకరాజద కట్టుంది కొండ నన్నడయాను ఓ గుత్తు గుత్తు జాగు జాగు పొప్పెందు కొండ పూర బెజాకర కాలోడండ బాసిస్తారు కుటుంబండ సారెస్టండే ఉరిని వత్తి కన్నోడు పంచుడి ఉదండి కాలుడు ఎన్నడిగా సినిమాల పుణ్యం ఒరిని వత్తి కొడుగమాలే ఆరవాడియాన మనుషాగం కలిగ వండేరు బాసిస్తారు అదే వలివేరు కేడుకునాగా ఊగిద్దు కొంద కన్యవలకేశ ఉల్లాలు వండేరు ఇన్నడుగానే ఆవుడు పండగ ఏవరగాన అలబాగోడు ఇంకొంచెం అగేలు ఓడుందు పండ బాసిస్తారు కుడువపు దైవం యాముందు పండ మనదేవర బలసబాగోడు బాసిస్తారు అయోధబలి యాము చెప్తుండే ఊరబెరియాక ఆలోడండ సోమేశ్వర మన్నుడి జ్ఞానం సోమంతేరి పూజేరి జ్ఞానం ఆని ఈటీంది అంటమండేరు ఎవరికి పూజ ఆని జ్ఞానగా బాసిస్తారు ఉయ్యి ఓల ఉయ్యామాని అడాదేరు ఓలద వినోద్ బాసిస్తారు అంటమరువేరు ఎవరే జ్ఞానం పూజమంతేరు అతనవత్తు సోమేశ్వర మన్నుడి జ్ఞానం ఉత్తారపరపణ ఆని జ్ఞానం ఒరువారు జ్ఞానముడి జ్ఞానం ఉందనసాగ కలిగ వండేరు అల్వేర్తానికే దేవరమానియే అత్తొంజక్కేరు సినిమాగాన అంతకుడియేరు అత్తమధునాజ్ ఎడిపట్టాల్ ఎంతిరిత్తేరు మంతిరిత్తేరు అక్కన బుండికి సిక్కిగి బండేరు ఇంజరే కండకి సోజికి బండేరు వీరేశ్వర తీరుదారు అంతవరవేరు బంగారసారి ఒల్లిదమనెట్ సారివాడు సునాగేన బాసిస్తారు కుటుంబ దైవం భూమిదు కొంద వచ్చేసి వస్తాలు వండేరు ఎప్పుడు ఎడుదానే ఆవుడు పండగ సోమేశ్వర అల్లుడిగేన ఏవర వలస ఆగోడండ ఎంపంజి పూజ ఓడుందు పండ సోమేశ్వర అల్లుడిగేన ఎంపంజి పూజ అంటపొడియేరు ఊరబెజాకర కాలగారిండు బాసిస్తారు ఉత్తరంబోలి పరియారు బాసిస్తారు ఉత్తరంబోలి పన్నాగేన బాసిస్తారు బయలుందు పండు ఉదారు కొరియా బాసిస్తారు కుటుంబదైవ యానంద పండ ఊరబెజాక కాలగారిండు కొరియాకుల కాల నిరోవన పండగ సిద్ధమైలు బాసిస్తారు బయలుడి జ్ఞానం ముక్కేలు సక్కేలు అంతకుడియేరు ఆరేడు కండేలు అంతోడు కాట ఇల్లుడు మూరియా పచ్చిన కాలుడు ఉందనసాగ కలిగ వండేరు విజయబలిమేడు ఏడుకునాగా బాసిస్తారు బయలుడి జ్ఞానం భూమిదు కొంద బయలుందు పండ కొంద కన్యవలకేశ్వర బయలుడి జ్ఞానం నాలుగు కమ్మోడు
ಆಲೋಚನೆ ಕಟ್ಟಿ ವರ್ಷ ಮಾತನಾಡ್ತಿಗಳು ಕರೆದು ಹೋಗಿದ್ದು ಸಂದರ್ಭ ಆಯ್ತು ಮಾರಡೆ ನಮಾಯೋಜನೆಗಳ ಸಾರಿಗೆ ಪ್ರಾಥಮಿಕಗಳು ಗೊತ್ತಾಗಿ ನಮ್ಮ ಆಲೋಚನೆ ನಿರ್ಧರಿಕೆ ಆಗೋಗಿದ್ದು ಸಂದರ್ಭ ಈ ಕಾರ್ಡ್ ಮಾಡಿಸಿದರೆ ಹೆಚ್ಚು ಒಂದು ಸತ್ತಾದನ ಮತ್ತ ಅವರಿಗೆ ಯಾವ ಮಾಡಿಸಿದರೆ ವರ್ಷ ಮಾತನಾಡ್ತಿಗಳು ಕರೆದು ಹೋಗಿದ್ದು ಸಂದರ್ಭ ಸೋಮೇಶ್ವರ ದೇವಿಯನ್ನು ಸರಿಯಾದ ಸಮಾಪಲಕ ನಾಗದೇವರಿಗೆ ಸೂರ್ಯಾರಾಧಕ ಕೇಸರಿ ಸಂತೋಷ ಈಗ ಅವರು ಕಾಲಾದ ಕಟ್ಟಡಿ ಮಾಡಿಸಿದರೆ ಗೊತ್ತಾಯ ಅಂದಾಜು ಮೋದಿಯವರಿಗೆ ಅರ್ಪಿತವನ್ನು ಮಾಯಮಂಡಾರು ಆ ದರಿತ ಈ ಪೈಕಿ ಅರುಣ ಅಜ್ಜನ ನಿಗ್ರಹದಿಂದ ಎದುರಾಗಡೆ ಅಂದಾಜು ಬೆಳಗಾಯ ಲೆಕ್ಕನ ಬೆಳಗಾದುಲ್ಲ ಎಂಬುದು ದೇವರ ಸೇವನೆ ನಮ್ಮ ದರಿತ ಕಾರ್ಯ Amerikaanse hangjaalbe avond vandaag. Awet bersama pasang kedua anak itu, awet bersama waktu bersama waktu bersama itu. Lagi boleh apa aja guru bersama itu. Jika ada yang dari sana Maya benar untuk nama tembok dua juta karena dari sana ke benar besar dua dari temuruna nanti ke memakai negara itu kerja jumlah untuk negara jemaah. Tapi juga ada sana tidak kerja mal badar kerja mal apa ada kerja itu nampak. ಸುದ್ದಿ ಕೂತ್ಕೊಳ್ಳಿ ಈ ಕಾರಣ 5 ಜಾಗ ಪ್ರಕಾರ ಮಾಯ ಸಂತೋಷ ಕಾರಣ ತುಂಬ